ไปเบิ่งเขาหาปลา บ้านเมืองแคนนี่แหละ ปลาหยัง บ้านนอกมีแต่ซื่อๆ นี่แหละ เจ้านาย อันบ่ซื้อกินก็บ่ได้กินแม่นบ่ อันมาก็จังซี่ล่ะ เดี๋ยวนี้ละบัดบ่มาก็ถามเด้อบัดนี้ จักไปไสเพิ่นว่า บ่ เพิ่นตักบาตร เอาละบ่ แม่ใหญ่ โอ้ ว่าเก่งอยู่ นี่เด้ เอ้า เสียละมาคู่ย่าบ่เห็น ไอ้เดียว อย่ามาเบิ่งใกล้ๆ กัน มีทุกอย่างอีหลีตัวนี้เนาะ คือตลาดอีหลีเลยตัวนี้ ครับ ครับ ไอ้นั่นมัน บัวเบี้ยมันมี 40 บาท มีทุกอย่างเลยเนาะยายเนาะ มีทุกอย่างครับ มีทุกอย่าง คือตลาดเลย บ่ต้องไปตลาดยาก ไป บ่ได้ไป พ่อค้าเป็นคนบ้านใดพ่อค้า บ้านเมืองแคนครับ บ้านเมืองแคน ฮะ เมืองแคนนี่ เจ้าอยู่บ้านเมืองแคนบ่ ครับ ครับ โอ้ บ้านมีลิง บ้านลงปลาตัวนี้ โอ้ย อยู่ใกล้ๆ กันนี่ นี่แหละครับ บ่ 40 บาทนี่ ขอบคุณครับ ครับผม ครับ ครับ ยังไงลงบัญชีไว้เลย เอาหยังก็ง่ายดีแล้วว่าเก็บเอาเท่าใด เออ จ่ายคือเก่านั่นล่ะ คือเก่า ว่าวัดป่าอันขะแยงน้ำบอกมา เอาแล้วบ่ ปลาขะแยงหน่อย ออกเฟซได้ล่ะ เออ ออกโทรทัศน์ได้นี่ คาบละ 100 คาบละ 100 จ้า 100 บ่ครับ เบิดนั่น ยังบ่ทันได้ฮอด 100 ดอก บ่ 70 60 บาท บ่ เออ ถือว่าราคาถูกเนาะ จ้า ราคาแบบบ้านๆ เฮา จ้า มีทุกอย่างเลยตัวนี้ นี่ครับ นั่น อยากกินหยังก็มี ผักหญ้ามีเบิดเลยนี่ ไก่ หมูก็มี ไก่นี่ เออ ลูกชิ้นก็มีนั่น ผักกะแยงก็มีพร้อมนั่น โอ้ เข้าท่า มีทุกอย่างเลย ขวัญใจของบ้านนอกเฮาเนาะ ครับ เนี่ย บ้านนี้เราอยู่บ้านใดบัด ฮะ อยู่บ้านใด ฮะ ผมก็อยู่บ้านนี่ล่ะ อยู่บ้านแสงเมืองแคนเฮานี่ล่ะ ฮะ แล้วจำเสียงเราได้อยู่ จำเสียงได้เลยบ่ครับ แม่น ปานนั่นบ่ โอ้โห